อันยอง สวัสดีค่ะ ไปทางนี้ล่ะ หิมะตกแล้วนะคะ ยายบอย หันหน้ามาสิ ไปทำอะไรมาวันนี้น่ะ หิมะตกจ้า มาทำหน้าแล้วก็มาซื้อของ เธอ หนาวมากเลย หนาวมากค่ะ รอหน่อย คุณ เดินสับขาเลยนะจ๊ะ หนาวอยู่เด้เนาะ มื้อนี้จักองศาเธอ ฮะ ฮะ อีหยังก็ได้ หิมะตกจ้า เมื่อกี้นี่แบบว่า เมื่อกี้นี่แบบตกแรงมาก แต่ตอนนี้ปุยๆ นิดๆ โอ้ย หิมะ พุ่น อุ้ย มาดอกนี่แรงเนาะ ยายบอยเนาะ พุ่น อันนี้คือหิมะค่ะ ดูนะ เป็นปุยลงมาเลยค่ะ อุ้ย ตรงนี้ดอกใหญ่มากเลยนู่น โอ้ย หิมะตกค่ะ หิมะมาแล้ว ป้าเธอ อันแห้งเนาะ เม็ดใหญ่เนาะ อยู่นี่เนาะ อย่างเป็นปุย เป็นปุยมาเลยค่ะ มาซื้อของจ้ะ ดอกใหญ่มากเลยนู่น เธอเบิ่งบ่ร้านนี่ ของถืก โอ๊ย อ้าย หนาวมากเลยค่ะ หัวเปียกเลยนี่ หิมะ หิมะ คุณเห็นว่าขาวหมดแล้ว เริ่มขาวแล้ว ทำสวย หลังคาเริ่มเป็นขาวแล้ว ทำสวยเสร็จแล้วก็จะไปซื้อกับข้าวจ้ะ เธอเบิ่งสงสาร ดูเอากางเกงให้ดูค่ะ มันเกาะกางเกงหิมะนะ คุณ อันนี้จะเข้าตลาดคนแก่แล้วนะคะ เมื่อกี้นี่ตลาดวัยรุ่นนะ เข้ามาโซนตลาดคนแก่ เสื้อผ้าหน้าแพรก็คือบ้านเฮานี่แหละจ้ะ แต่มันหนาว ไปซื้อของกินจ้า บรรยากาศมาฝาก เดินแบบสับขารัวๆ เลยนะคะ เพราะว่าอากาศหนาว มาซื้อตีนไก่ ตีนไก่ ไก่ก็เอาบ่เทิง ไก่เฮาก็ไปซื้ออยู่อันห้างเนาะ มาซื้อตีนไก่ค่ะ มันขึ้นเป็นโลละเท่าไหร่เธอ เป๊ะ 7,000 บ่ ป๊าด เบิ่งถั่วงอกเธอ เธอเบิ่ง ป๊าด เบิ่งถั่วงอกจ้า ป๊าด คือใหญ่แท้ ปะ ค่ะ เธอ ไป คือกลับไป ซื้อของเสร็จแล้วจ้ะ บ๊ายบายนะยายบอย สิไปแล้ว หนาว เอา 5 นาทีพอ หนาว ไปถ่ายคลิปสันหิมะลงอยู่ ส่ำนี่แหละจ้า เข้ามาซอยร้านเนื้อ ร้านหมู ร้านหมา แล้วบ่มีหยังให้เบิ่งดอก พ่อใหญ่ลาวกวาดพื้น บักพริกเขามีอยู่บ่เทิง ปลาแห้ง ปลาสดจ้า สาหร่าย เอาไปแล้ว ไปของจริงบัดนี้ บ๊ายบาย ยอง คลิปหน้าพ้อกันใหม่จ้า